코골이나 수면무호흡증은 어떻게 치료할 수 있습니까? 그러면은 코골이하고 수면무호흡증의 원인을 잠깐 다시 돌아보고 그리고 치료법을 말씀드리겠습니다. 코골이는 말씀드렸듯이 혀가 뒤로 처져서 기도가 좁아졌을 때 그 주위에 목젖이나 내지는 여러 가지 연조직이 바이브레이션에서 떨려서 나는 소리를 코골이라고 말씀드렸습니다. 수면무호흡증은 혀가 기도를 완전히 막아서 공기가 통하지 못하고 숨을 쉬지 못할 때 나타나는 현상이 수면무호흡증이라고 말씀드렸습니다. 그렇기 때문에 원인은 기도가 좁아지거나 기도가 완전히 막히는 겁니다. 당연히 치료법은 기도를 열어줘서 우리가 주무시는 동안에 숨을 편안하게 쉬게 해주는 겁니다. 그러면 세 가지를 볼 수 있습니다. 첫 번째, 이비인후과적 치료법으로는 이비인후과 수술이 있습니다. 수술이란 거는 목젖이나 기도 주위의 연조직이 떨려서 나는 소리이기 때문에 수술로서 목젖과 떨릴 수 있는 연조직을 모두 제거시켜 줍니다. 하지만 이 수술은 기도는 열어주지를 못하죠. 두 번째로는 양압기라는 게 있습니다. 양압기라고 하는 것은 숨을 제대로 쉴 수가 없기 때문에 기계를 통해서 압축된 공기를 인위적으로 기도로 보내주는 것을 말합니다. 기계를 갖고 다니고 압축된 공기를 보내주기 때문에 또 환자가 산소 마스크와 같은 여러 가지 기구를 장착해야 되기 때문에 많은 불편이 있습니다. 세 번째로는 치과적 치료로 구강장치라는 게 있습니다. 구강장치는 어떤 것인가 하면은 혀가 뒤로 처져서 기도를 좁아지지 않게 하기 위해서 턱과 혀가 연결되어 있기 때문에 턱을 약간 앞으로 당겨줍니다. 그러므로 인해서 우리가 숨이 편하게 쉴 수 있도록 기도를 열어줍니다. 네, 이 치료가 세 가지가 있지만은 구강장치는 기도를 열어줍니다. 양압장치는 기도를 인위적으로 열게 되죠. 네, 그리고 여기는 기도를 열지를 못합니다. 네, 이런 구강장치는 외국에서는 굉장히 파퓰러하지만 한국에서는 최근에 소개돼 가지고 각광을 받고 있는 그런 현 시점이라고 볼 수 있겠죠.